哎呀！係啊係啊，各位聽眾，各位歡迎錄lang到底嚟分享客家人嘅節目。今日早起，我早起錄咗未？今日咧我人嘅話題就是飼囝，然後這禮拜咧我到。還有幾日你特別嘉賓，迄個甲我講話啦，特別嘉賓老趙介紹起成親子歡迎。Hello，大家好。好，真久無對來啊！喂，你婚機嘅話題是唔是要選較早啊？嚇？然後個有老趙後調，歡迎後調阿龍。你嘅介紹我。我覺得是無驚嘅。無驚嘅人起來，無驚嘅人起來講飼囝都對，咱有資格哦。直接叫買來。不，人哋有驚嘛，真係。有驚無通來就講驚。有啦，有一個有驚，一個有老趙林林歡迎。有聲，有啊。OK，歡迎。林有驚啊？冇啊，冇。你個往新椒啊，就特別嘉賓喎，是最。即係換嘢所在過嚟，就是我新嘅朋友咧，台灣嘅朋友咧。台灣嘅朋友嚟哦，我台灣嘅特別嘉賓，你係咩啊？你就要想一個畫面，你自己。大家好，我是香港，伊是中明，伊是前面。特別我是攏總是用化名，唔用真名嘅，你有化名哦。化名哦。假名。安怎講？啥物安尼？頂擺你讀冊時啊，去學堂讀冊時啊，有人叫你咩化名？哦，讀冊時陣嘅名哦。就小雅，大小的小文雅的雅。對啊，特別你有化名，攏人講人無愛叫你真名，還是叫你。啥物意思？花名啊。花名哦，花名哦。冇花名誒。你要想一個，你無想一個吼。你互我時間，我慢慢來想。問小姑咯。你好笑。因為笑啊。好啊。係啊。OK。係啊。你好笑。那有驚啦，來甲我講者你有幾個囝？我兩個囝。雙生仔囝。是雙生啊？對啊，雙生兩個攏即馬三歲半。哦。係啊。然後我咪你咱當然這禮拜我人咪講嘅話題是飼囝咯。嘿。為你飼囝，你未有囝嘅時候。到當今你有驚了，蝦米物件改變第一段呢？你講有驚了？有驚以後，改變較大，就是安尼啊，就是你做啥物代志，就講會掛邊啊，就是無法度。24兩斤。你過查就是你過查無？安尼講。哦。就是安尼，無法度，無自由啊，就是家己愛變做你嘅生活，攏是愛伊用啊。你有夠困咯，阿妹有夠困咯。就好，慢個用啊，係啊，啊，就是啥物攏有意見啊，愈大漢意見愈好啦，好，我咪講，好啊，大家咧看講啊，講飼囝啦，你感覺你有啥物意見要甲大家？哎呀，到底對無？咱嘛解釋者，這是咱嘅台灣嘛。無飲水呢？咩啊？伊講你食物件奈無啉水啦。哦，來啉水，來啉水。啉水啊，會使嗎？有哪食有哪啉。你煩惱伊喙乾無？感謝。你真正趣味誒。你做趣味誒呢？你煩。你睇到食啥物物件？你做
注意人食物件。搞我想哦，要注意人食物件，搞我想。你那喝酒啊！搞啊搞！呀是啊，你哪好食？呀，嘿啦，嘿啊，就是差不多就是安尼啊嘛。改变就是上大改变，就是啥物代志拢爱伊为中心嘛。搞到是囡仔啦。你人无惊的人无惊的人拉萨着饲惊虾米物件第艰苦？妈妈，他们家的人话，饲惊咯，乱感觉着饲惊是虾米啊？来了，台湾妈妈。你讲饲惊安怎？我讲你饲惊感觉着第艰苦的物件是啥物？第艰苦上艰苦哦。我感觉上艰苦应该是其实家己带囝是变做囝的意见，你阁会使慢慢啊甲伊，因为你有了解伊，伊嘛有了解你嘛，所以其实因若是起欢，若是开始愈还是性地开始上去，迄拢因为囡仔你了解啊，但是我感觉其实上困难的是甲你身躯边啊，譬如讲甲你家己的老爸老母家己的是大人，还是甲边仔的人，就是真侪人因其实是好意好心，想要甲你斗相共，还是想要甲你互你一寡建议，还是想要对你的囝好，但是有时阵可能咱有咱家己的想法，啊，要安怎去解说互别人听，就是我感觉迄对我来讲是较爱开时间，较困难。像你说你。不过就只2岁。是吗？爱换，来换你只，以前等我猜看，以前是讲成家己讲是个无得要紧，就是别人来解祷告，为解祷告是参考下。哇，就是意見無相咯。師傅帶到伊。嚇？你帶到咩？我冚咗伊先係。啊，冇伊。OK，我冚咗，我先冚咗你先嗬。伊是講飼囝嘅話啦，最艱苦嘅部分咧，就是講你家己飼嘅東西，你家己嘅想法，你家己嘅對 A B C D E 嚟行。特別你身邊真濟厝內人啊，真濟朋友啊，因家己有可能有家己有個囡仔嘅，啊，咱今日講，你安尼款飼囝唔對，因互你真濟意見，咁為囡仔好嘅，特別即係對你嚟講是第頭聽嘅咯，安尼，你家己有家己嘅方式，啊，咱別人有互你意見咧，你做家己聽亂咯。唔係插咗嚟。特別其實講嘅物件真清楚，可能我都聽到。你個有聽人嗬？台灣媽媽個有聽人喎。我驚講你唔聽我講係咪物件？安怎有聽台灣那個福建話聲啦？因為咱人較咬咯，咱講嘅較好聽咯。你叫伊甲豆嘅講話。豆如果咱講嘅豆嘅，如果伊個會曉聽咱講嘅福建話較濟，還是曉聽豆嘅福建話較濟？我感覺伊會曉聽咱講嘅較濟。哦，我感覺啦。豆嘅福建話是厦門福建嘛？唔是，伊個唔是學厦門福建嚟，伊個無像，伊個是飛來飛去嘅，都我未記。咱是飛來飛去，嗰時飛來飛去，咱伊是飛來飛去咯。所以咱你是本來福建個厦門福建，豆嘅是後尾門福建。後尾門福建。有嘅，OK，咱問下，請知啦，實就飼囝最艱苦嘅為是啥物物件？我甲你講啊，我有真濟孫啊，我 enjoy 我嘅孫甲了，佚佗甲伊人。我要改人咧，第艱苦嘅是啊，要教死人啊。discipline。discipline。
英國中甲伊個兩個兄弟啊，真正會養真乖嘅 ，because 伊個爹甲伊媽真正分啊，較嚴甲伊人。伊人若是來我個厝拜六禮拜啊，佚佗了要對個點鐘，伊人會曉家己撿伊個紅公啊，甲了伊個袋伊個冊甲了啊，撿甲了起來。有誒，我個朋友個囝來啊。來佚佗，我互伊佚佗我個孫個紅公仔咩？哇，歡喜老咗對啊，甲咱走出了咧厝，唔個亂，甲咱拍甲咧，我第頭聽。我感覺你們只係鹹嘅咯，但是你家己驚講，你們是只鹹是不是？因為咱細漢大漢啊，咱家己老爸老母啊，伊也嚴甲咱嘛。伊教咱是教咱了細漢大漢啊起來啊，教了就要領味就要物件係叫會位嘛。所在嚇。啊，特別睇下我看睇下個囡仔，哎呦，我點未打下。成個就歹。啊，你去菜館去食，你看有個細漢的啊。哇！伊獎啊啥獎佢哋，我未打下呢。獎佢，唔知啊！我同你講，王晶有家囡仔做戲，家囡仔跳舞嘅嘛。แล้ว上有拄着講有 workshop 啦，伊 workshop 讓爸母帶人過來，帶人來了，譬如講早起10點為伊 class 早起10點就開始啦，但係人10點攞嚟自家教咗。咁裏邊嘅囡仔佢都無等啊，往10點就 start 啊嘛，咁裏邊嘅囡仔咪妥咯，因話教咧啊，因有講sorry 話講，唔要緊啊，因家己嘅感覺講，學囡仔 miss 掉10分鐘唔要緊咗。特別往嘅角度無相咗，往嘅 angle 無相咗。往咁話講，當佢唔是你囡仔 miss 掉10分鐘唔要緊咗，所以你囡仔唔知講 miss 掉10分鐘對伊嚟講有蝦米影響咗。所以你若是啲伊邊正解，伊講嗬，唔要緊嘅人 miss 掉10分鐘 ，it's okay 啊，and 嗰時唔對嘅，就是往上嚟都對，肯定白冇咯。所以咁話就講嗬，唔要緊啊，根本囡仔是本人嘛10分鐘，特別你按講 condone 這種嘅是本嘅話咧 ，actually 對伊嚟講，不單係大漢咧，係真係because 變咗伊做咩嘅？變準時嗰度，人10點咪10點4就咁樣緊咯。對，阿龍講對 ，because 阿囡仔唔知嘛，伊對啲嘛。對，所以有些 parents 講我講嗬 ，it's okay, miss 10 minutes only, it's okay。我唔是大家爸母講嘛 ，no, it's not okay。因點樣準時教嘅？你拔到阿冇伊拔到伊關係咧，後面咪就係換2字、換3字啊，一定係到伊嘅。อันนี้มันสิสังกัด嘛แล้วไงไต้หวันมามา講กันเลย咯白人教你教到教冇成咯特別有陣時就是講有陣時有當今嘅少年嘅爸母嗬佢真係成日見到咯後面咪嘅有冇愛做啊後面做艱苦做後面做後面咪嘅本事格格嚟做後面咪嘅本事媽媽做好咗嘅了阿龍你講對我有一個朋友青子你請 headphone 請你買夾餅Oh, sorry. 你看到底 Hello 話對嚟啊對嚟啊這裡我真嘅按照成幾人唔來啊叫咩有冇影咩冇影嘅咱佢會去台灣 import 一個 mother 接嚟咗係咯好聊我朋友話要來就話咧係後生啊所以第三聲後生就嚇哇！一啊！我捌看，我伊請我去伊個厝要教我做雞，點聲教伊叫伊後生去穿衫，要去學咋？伊後生，哇！講甲伊個骹動去塗骹，伊講我看住我買去學。發生地。啊！看住買去學不要緊。免去啊，說免去啊。啊？你聽到？啊，聽到咁樣。伊嘛，我看了我就請叫我講哈，你家間日買去我都不要緊啊，伊講不要緊啊，自己命不要緊。我講自己你自己學堂嘅即個伊咪寫記錄知唔知？早上學生阿龍講嚟啦。
伊嘛甲嗲甲行啊，袂要紧啊。是安尼看咯，摊啊当机咩？目出咧，你袂赖囡仔 ，because 囡仔唔知嘛，是伊老爸老母特别教的嘛，对唔对？对。你講 OK，嗰個另外一個就是嗰個細漢講起啦嚇，細漢 baby 是講起，就是咱捌個囡仔個啥 baby 話淋冰嘅，你看就捌個。我捌。你捌，請子嚟講下，你講一張。我教我的孫啊，我第時大的孫啊，伊出世啊2月節啊。我的哥就去英國了啦。然後伊出世2月節，我的大嫂就去英國去join 我的哥了嘛。所以伊上這邊都點樣樣驚上領到老嘅 baby， 所以老係去厝咯，所以我和我媽過，所以我人家都鬥下手我媽啦，那是 baby 好啊。換淋冰可以食牛奶食牛奶，烤牛奶，我帶去食。然後伊淋冰放住我無代志我換，伊若放晒哎喲。特別即係actually按真係是真無好嘅。囡仔應該爸母講，唔是講媽講，唔是哥，唔是姑講嘅，應該是爸母家己講嘅對。無管你去下面所在本好啦，你應該錯掉，因為囡仔是你生出來嘅。冇啦，按住我I disagree， 當因為大家負責時代無相，絕對冇。我無贊成直播咯，但是講有影當今嘅時代無相啦，你幫袂落你嘅工課，你特別要去外國發展嘅話咧，我意見咧就是講你茫使驚個，你等你發展好勢啦 ，set down 啦，後你個使驚，即是我講話嘅，你發展過又同唔成期啊嘛死啊咯，你冇辦法，因為即係你面嚟咗，即條路是你家己經嘅咗。誒，我講即 interesting 嘅 topic， 我俾講，你做咩數感覺到講對囡仔有係咪影響咧？就是講你明講對囡仔影響，你成講你對你家己厝內人嘅影響性。你有時你個厝內人有只濟啊，係做哥嘅啊，做姑嘅啊，變咗要家己只家己個囝咧，家己冇點啥發覺冇點啥囝啦。有你看你人本嚇，係咯。你若是講你生啦，佢後生，你家己飼隻狗啊，你飼隻狗，你無可能講你將伊送互你朋友，你自己家看伊3-4個禮拜，出現點曬個，你互你朋友講，伊就唔是你狗嗰度，伊會黏你嘅朋友，就會黏你度。囡仔是人，更加慘就，伊家己想就講伊有問題點聲，伊去找伊媽，去找伊嘅哥，去找伊嘅侄，唔是去找伊家己老爸老母咯。你講你講到，特別啊，一條路就是講啊。你若是袂驚，你特別。你乜聽到 echo 嘅啊？冇聽到。有啊，有睇下有。冇。OK， 你若是袂驚，你特別真心生出來特別會驚啦。特別，睇下有 echo 啊？冇。有嘅人啊，古早甲睇下像，伊人若是有類嘅，有誒，伊生囝出來，伊互你工人講 witness 啊，過了囡仔較大漢，伊互工人過。伊嘛甲伊爹看囡仔是食飯嘅點聲。安尼，伊人無點聲來佚佗家己囡仔，即個第真正苦誒，即真正去生誒囡仔。佢有只陣嘅是無限經嘅啫，就講我家己本身啦，我爸爸媽媽，我爸母養飼囝，老實講啦，我爸母是養正失敗嘅爸母嚟，養飼囝無成功。係咯，王家爸母嘅關係無好本就，尤其是我啦，我第大漢嘅。我感覺嗰啲應該是細漢到大漢啦，我爸同我媽啦，冇正就講話嘅就。
我媽唔捌講我嘅林兵嘅咋，所以我常常往嘅厝內人啦，我姨啊，我哥啊嘅了，人後尾99年咁就喺度講，我嘛派名，安怎咧？因為99年嘅時候，我有一個比我細20年嘅小弟出世咗。哦。然後就我媽佢就讀不到佢就生一個咗。哦。然後我姨就講我講，即是我見就講我生成嘅，因為你嘛冇做過嘛，所以天公就特別可以做一道嘛，就對咧。咁變咗是。我媽未講啦，佢哋就咁聲。變咗時我媽一直會頭到尾生出嚟啦，佢臍領啦、換淋冰啦、換 pampers 啦，即係你覺得是伊整落嚟見啦，我教我哋大係小弟出事個大係咧，伊唔係做過行佢嘅，所以變咗是第三嚟講，伊特特會頭到尾自己做個了咗，所以伊第三嚟講是我嘅小弟咧，同我媽媽嘅關係真係好嘅，因為佢真係黏咗，一直就係抱咗伊，真係親，但係抱咗伊，伊會記媽媽嘅味素，但係我未記媽媽嘅味素嚟咗。你感覺到你會影響你兄弟啊嘅感情嘅本咯？會影響嘅，因為我有陣時我有拄過一道我朋友誒媽媽，因為我講好，你近你爸母關係唔好啦，仲是你個尾處響大，因為有隻件事我冇得經嘅咯，因為你朋友你就講 OK，unfriend。我唔係咁做朋友啊，冇其實講我離婚了，傻啦，特別有隻件件嘅血緣有關係，你老爸老母是都永遠別嘅，係咯，出來這種嘅關係是別變嘅咗，所以你生出來咧嗬，就是你嘅物件了，你別使綁在無關嘅，所以我嘅無贊成講，你去外國發展咧，好去到路也好啦，路是你自己經嘅，有啲人是學這種嘅 responsibility，學這種嘅責任白掉，伊成日啦，所以伊別來參加咱嘅 podcast recording，伊別去外國做工。這是冇辦法啫，因為你經都係成日嘛，你特別有一個 priority 嘛，你經都係成日啦，你有隻就入嚟做冇法度嘅。特別就是講，如果係做佢啲白行物件嘅話咧，你當時咪辦好事咯。你做了係你物件，你就變嚟成日。冇就是你成日你錯埋一個去。特別有當時，你就 life 是你 unexpected 嘅，你冇法，還是你特別 at that time， 你等陣講福建話。你下一時嘅時間係啊，你做decision 就得講啊。決定。所以下時你決定做下咩物件係是你較下時少年嘅時係老師嘅時本好啦，下時點先做你第一載你會曉做嘅物件你就做啊是，特別有當時你會曉做下時決定物件無特別講是100%是對你件子好啊是，你好，特別你無法嘛，你 you do what you can 嘛 at the time， 對咯，所以我同意，at least 我看到一個情形個，因為我自己本身我早起時我今日講嘅物件，講未停咯，未下咯，講 ，OK， 我當今咧嗬早起教阿妹啦，我有一個 part time 嘅 job 嘅，就早起教八點幾我有加車咯。我教 English 同 Mandarin 啊，我教對象咧，我學生嗰度本是韓國人嘅，隔了是 Korean 嚟，因做乜事人喺啲邊咧，即係因嘅老爸嗰度喺韓國做工，伊會學人嘅囝有個好嘅 education，English education 啊，所以人送人過嚟邊咧 ，KL 貴險，新加坡上貴，所以邊咧是第屬於所在嗰度，人送人過嚟咯。馬對到來咗，馬飼囝，馬下面都冇做馬國囝，特別咧老爸是啲韓國拍片，攤你夾過來，伊 at least 啦，我感覺就講伊有一部好事，伊有一半係爸母顧啲個，伊馬而且有去國囝咯，有時個特別我部都會有一個家庭嘅嗬，是老爸老母冇啲嘅啫，因為老爸老母嗰度喺韓國拍片啦，讓上嘅囝個11、12歲呢，上緊過嚟啦，我八卦。我介意點先，伊無愛講話咗，錢一點喺度，因為伊真係無歡喜嘅 ，because 伊爸母無啲之病㗎，特別伊爸母咁咪講，我為你好咗 ，it's for your own good，so 我介意 English 啊，伊無愛開嘴嘅，我講你爸母按照這你上得過嚟咧，我未做過行嘅 ，because 我唔是你爸母就，因上得過嚟啦，伊邊學你學得冇面嘅 ，why don't you start trying to speak some，because 伊賣就是賣咧，因為伊感覺就講伊是可能笨實嘅，可能嚇。可能 abandon 掉佢咗，咁點解是你只又冇聲，講話又冇聲，呢件話口看唔到 Korean 嘅所在，一真就勤苦嘅就，特別伊爸母唔知，伊爸母今日講哦，我為咗你嘅 education，特別有當時啦，有可能人在本即係你做爸母，你往時都做
decision 你不會硬做，成日講講就 call 特別是為咗個伊個北島嘅正朵嘅好啊。對，特別問題是我家己嘅看法啦，是有你囡仔唔是 baby 咗，伊已經是大漢咧，伊有上物件會曉甲你 communicate 點樣，你就要看伊愛嗰時買。伊買物件咧，你唔應該敵意，即係我嘅看法啦。嚟，看這black陣機。嚟，有人來了。black陣機看法。是馬路個實嘅，伊英國伊聽到對伊頭前嘅物件，伊就知是咩事啊。即係我感覺即係唔是問題嚟咯。問題是你應到你大漢了，30話你出來做工啊，你唔係個了。袂過袂蝦米啊，袂行路袂蝦米包啊。你想到對個早起，甲你開一條路互你行，你頭前嘅路是真正凄慘嘅。我嘛是安尼款，我嘛幫我一幾年對啲馬來西亞，我對內我都知哦，正正啊，我感覺叫啊，你嘛送你出去啊，無啦，唔是送你出去，你離開你嘛安尼一年啊，你變做正自私去啦。你人就，所以我會 feel 到講你人做咩？你是講你人就獨，你就 independent 嗰是 selfish。你獨氣咯，你獨 selfish 㗎，咪了後來變個你 independent 嘛，你無安尼講，你咪來個人拼。攏講正對，我甲你講我家己嘅 experience 啊，你知我甲我嘅小妹是相生嘛。我人第尾嘅，我嘅家真正濟，我爹真濟囝嘛。特別我人出世了，我嘛一人未過耐嘅。所以我較大，我嘛都家己本身顧我嘅小妹。我咧，互我四個大過我人嘅，我四個就顧我咯。特別咧，我嘛有一個啊，就說我真正真正 close 甲我嘛，我嘛大甲我甲伊90歲，伊過世嘛。我嘅朋友就講你真正你嘛真正好命，有來講，我講你真喊做，因為我細漢嘅點時我嘛無顧我，特別我嘛有飼養我知。because 我四個日時我四個顧我，伊成日將下口我。我嘛講下我小妹，伊講下我飼特別攏做一個啦，攏做一個啲啦。做一個，特別阿妹咧，我困到我嘛。我困到我嘛，然後我若是阿妹困起來，我小妹困去閣嘅位，我困到我嘛。我若是阿妹困起來，看我嘛無佇，我若是好啊。我嘛跳過來，伊甲我爹甲我爸伊跳過來，有時啊，若是無這伊舉伊個滿蝦米好啊，困我扶落下個，所以我真正較安怎啊？我真正 close 甲我嘛，because 我知我嘛未過我人兩人，我有清楚，特別我知我嘛飼養我，伊毋是講。多數卡咧，多數卡有驚嘛？多數卡咪多數卡伊飼驚嘅看法。高比冰好，你是住嚟高比冰嚟好高比冰。Hello。高比冰都驚啊？冇。嚟講下。你啦啥？你愛食驚咧？你感覺到？係咪算埋咧？講下。未講，我有一個 fur kit 搞啊。無感覺就無在度講啊。究竟搞啊，也究竟係 testing， 其實係人驚。當今嘅時代無啊啦，當今反正你看咧，人講嘅競爭啊，真正解嘛，對。你去拍拼了，你唔識，當今你唔識，你去拍拼，對內你好袂識。多數卡咧，多數卡你咪 mute 掉喎，你按 mute 啊佢講，多數卡有驚嘛 ，baby 走起啊！來，哈 ，sorry 啊，我 mute 掉。OK，我
真呀简单的 formula 啦。哈，我OK summary summary 呢是 when you are look at 你囝啊 you have to do two things. One, pay attention. Look at their eyes. 看眼睛啊，目睭。看目睭。That's number one. Pay attention. Number two, 點甲伊講 I love you. 哦。Okay, then okay. 我安怎知呢 ？Because 我家己呢是好互我的婆婆教的。你教啊？我的婆婆，你媽。哦，婆媽 ，OK OK。我阿媽啦。哈。所以我甲我的家己的爸無呢 close。啊。誒，然後我唔知做咩事安尼款。啊。無人甲我講啊。啊。然後咁咧，我甲我的 daughter 咧，is totally different 無相咯。啊。Because 我的 daughter on the weekend 咧，甲我的in-law。Okay，then 我 on weekday 我去做工咯 ，then weekend 我바로對看咯。But 我的 daughter 咧無 symptom of insecurity 啊。哦。Totally，伊真呀 confident， 講話 very close to me， 啊。So 你都愛做 ，every time 你甲伊咧，你都愛 pay attention 咯。And every time 甲伊講 I love you 講。所以意思是講，若是講你無機會當時做工啊，啥物，你別個理由，你無機會甲你驚做一個大點聲做一個市嘅點聲安尼做咧，你特別做較加 extra 嘅物件來補到對你平常時無機會。即囡仔啊，伊人2歲、3歲、5歲本好啊，伊人會明白咗，because 我查某囝 when 伊 baby 嘅時啊。baru 出生時啊，我 in-law 甲我講，你愛出去，你愛去倒落，你甲伊講後生，伊無明白，你本了解，你甲伊講。So 我 practice 咗咯，所以我去做工，我甲伊講，I'm going to work，嘛啦，我then 有女咯，有女，then 有買有當食咯，係咪嘛？伊 OK， 伊明白。你愛出去，你愛去買物件，你本甲伊講，我出去買物件，但是我做啥？伊 OK。Look do I treat him as an adult? No, I understand. You treat 你查某像個 friend 啊呢，你無爸爸甲查某嘅 barrier 喺入邊。啊？就像個 friendship 安尼啊。對哦，你無做法安尼講啊，有影袂啊。我查某囝因大學堂我時間，伊無 no insecurity， 伊唔是 introvert， 伊無驚人，she's very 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 secure。你有細漢嘅時，你都有你 in-law 甲你鬥教啊，還是你家己條教囝過條換男兵嘅咩？There's also another theory 啦，another theory 是講咧 ，first 2年或是 first 1年啊。你都愛甲伊困咯。伊困了伊像啊 very familiar 甲你啦，伊 familiar with 你 vibration 啊，你味素㗎啦咯。所以互伊真正 secure 咯。And then 你都愛抱伊咯，點抱伊咯。抱伊唔是抱伊像啊，抱伊 close to your heart。對啦，我哋試問咧，見啦。對，very very important。And then 伊都愛 rasa 你嘅 heartbeat 啊。即係你可以聽到 feel 到你嘅 breathing 嘅 rhythm， 你嘅 heartbeat， 咁了你嘅成啊，你嘅 being 啦，所以可以 familiarize。你說，你嘅 heartbeat 咯，伊點愛聽我嘅 heartbeat， 或是我嘅某嘅 heartbeat。我聽到時我叫我有教我講國驚我。細漢嘅時冇鬥卡手嘅指國鏡，唔到我嘅指父無你甲開伊嘅 clinic 嘅時候，伊嘅家己開 clinic 是落軍啊，開 clinic 嘅時，伊嘅無你甲開無請到人阿妹啊，所以伊嘅我嘅指就去鬥卡手，伊成急藥係咪物件，到底伊 clinic 嘅，
แล้วว่าตัวที่ว่าจีกับว่าจี到ก่อน咯，我講我看我不聽到 echo 個，我覺得請 headphone 就冇放掉出來 except 我 ，except 你，哎呦，我聊你係點樣สุดแล้วแล้ว喂誒，咁唔係你啊？我個聽 echo 個，แล้ว我咪是教我知道講耐，第一大漢罩我計第二後生。我記第二後生，一直就愛考嘅咋，我只隻走嘅隻掉嘅嘛。誒阿龍啊，盯住你計夾女一直看。我就是一的，very good。大漢咧，大漢咧。一大漢咧，一搞到講嘅完全冇相關咯，一種真係 outspoken 咯。係咪嘅？一種真係 outspoken。哦，哈是啊，你人做就伊度一隻掉嘅嘛，แล้ว好，所以我係知冇法咧，特別去到下手我係知乎嘛，所以我到廚師，我係知學伊個膜，學伊味包到啲伊個名稱嚟，係啦，我講啦，先特別有係知嘅T-shirt 可以味，有嘅事 ，because 啲裙子 OK 就扯起來，伊特別除麻咗。所以我特別有係知嘅衫可以味。是了是，因為因為伊是伊慢慢，所以伊就會傳到啲古早嘅味上嘅，即係冷是安尼款嘅。等陣這裡開車，歡迎開車。係。開車路驚啊？冇，阿妹。阿妹哦 ，OK， 所以你不要驚啦。你有成啊咧？做拜instinct 嘅做拜，你有時哎我未見哪嚟喎？未笑了，我直接搞驚。直接搞驚冇驚。你冇來過 ，once 你驚嘅時候 automatic 變咗，你冇辦法嘅，冇辦法驚嘅。你 feel pressure 啦？pressure 咩？你 feel automatic 上個一個 switch 你講 turn on 去啊，是講你看到你自己驚出聲啊 ，automatic 啦。OK，so 我未รู้แต่ต่อสักครั้งรู้สึกว่า平常時你冇咧 instinct 啊，特別係你驚你把隻聲你驚出來，就你很響對 turn on 你把 switch 係講。你講我是15年，我飛來飛去去這邊做工，去那邊做工，我真係 independent 咗嘛。恁無想到係有驚嘅嘛，但 OK 啦，若見到我冇係有驚 OK，但then after that 你冇想到prepare 一個啦 ，prepare 下你啦，冇咯，冇啲感覺喺度。但係你成時你看到伊時 ，everything totally turn on 嘅。3禮拜冇困啊！過伊我冇困掉，我自己起來過伊啊。แล้ว你เขา講，你講下你細漢，你驚細漢嘅時候頭早講是，你成日有成日，哎呦，我未曉愛做下咩物件啦，咯。係啊，你假如係咪叫你冇 panic 啊？好 panic 啦，冇好冇 panic 啦。Everything 本是 panic 嘅啊！我講啲我隻朋友啊，佢好笑，伊個伊寶啦，往只 close 到啲邊，馬來西亞人，แล้ว伊成驚了，伊度 labor 就去，伊驚咩嘅就冇不到聽啊，會去聲，แล้ว攞節到底下邊個被聲就，แล้วยัง阿妹 finally decide 就做C-section 啊，所以already 攞節冇困啊，แล้ว我去一隻出事，就係講要做 C-section 就生出來啊嘛，แล้ว我就去 hospital 去ดู樣咯。伊個爸，我朋友甲伊媽，我兩人吧。伊伊媽喺度，伊變青青 ，because 做 C-section 啊，แล้ว要學伊 morphine 啊，แล้ว伊個被最近咧伊係 morphine 咧，那是要治療。特別伊想usually C-section 冇 morphine 嘅啦，伊係 epidural 嘅啦。C-section 冇開刀啊。開刀以後都epidural 呢 ？epidural 誒咩？你開不多關咧頭前。Yeah, because from the waist down, look, you don't feel anything. แล้ว anyway 伊講伊無伊 reacted to 伊pain
painkiller 就，所以一邊一條一邊青青呢，特別拗呢就，所以我就過去看伊咯，伊驚四隻安尼四粒，那是副幫到粒呢，然後我就去改咯，你伊行伊個未曉我講聽我朋友答播啊，伊未曉我，伊唔知，哎呀我唔知安怎劍，伊較好笑，你是伊個衫，伊咪是伊夾咧下面刷到係嗰啲布咧包了呀。然後伊俾你面試嘅包啊，伊咪是按咧，可能你可能伊是伊見啊，叮當啊，伊連起喺死啊，不要包啊！哎呦，安怎，伊啲赤驚啦，所以我去到下超因為佢所捌過過嘛，我捌過我係只驚過嘛，所以我頭去教我講，哎，你困，because 伊腦子無困咧，一個啥。在下面的咧，然後哎呀，我唔知點做啫，點做咧？伊罵過係咪？哎呦，一個弟弟好咧，罵過，哎呦死冇隻拎咁啫。我就講，OK，你困我改，所以頭一節啊，我就你都似隻拎啊？我冇似隻拎啦。伊冇就，because 就伊罵就 try， 就絕啊！伊罵就俾 try，because 冇 try 冇拎嘛，就住咧嚇。這是是哇啦！媽媽哥，是你啦，呀啦，你 signature 嚟嘛？我記到了。佢啲機嚟唔是假就是黏咩？OK， 媽媽哥，你時候我計講嘅咯，所以讓伊攤困咯，攤困就可以，伊 because 伊腦熱，佢嘅冇困到啊，可以下面。我就應該寫字啊！你話我陪寫字啊 ，baby， 當你大漢啦，當你攞去啊！你叫我咩啊？叫我奶爸。你我似隻拎啦。我有似隻拎，你後尾是伊嘛無夠拎，所以就會跑 formula 可以咯。所以跑 formula 可以啊，伊嘛似是有個把似啊，伊似啊買咧，嘟出來買隻啊。特別我似啊，我騙你，叮當嘅就，伊特擺我俾我似啊，伊就隻幾罐嘅拎隻個了咋，但所以叫我奶爸。我特別似就是隻個了嘅。Job 阿 John， 哈 ，last topic 幾點講？高比冰，你 last topic 是後尾是 topic 咯。幾點？我當今次個 topic 有影未？我冇咪有 contribute。我想尾換伊個 topic 數分機卡 to next topic。next topic 啊？幾啊 ？Hello？講好是幾點？我就興趣幾點 ？Because 青枝嘛 ，because 青枝無來嘛。即係 I think 個高。青枝唔掂嘅青枝。冇我見我青枝肯定就愛困。當今是9點個就過分啦，所以 the next topic 是幾點咩？應該我叫咗謝人嚟。10點3至10點半咧。Sure， OK 10點半，所以我帶個電嚟。OK，拜拜。OK，拜。收換機嘅啫，收換機就係人，幾大人 email 我就講，你睇我啲收換機搭飛機下就，我就是條電話攞鬧卡我咯，成日係到啲後尾。Another trick。又見大人。嗨，毛毛。咁佢本嚟講。係青枝。咁佢係講咩？收換機本啊？特別個部隊嚟個。而家就聽到，要聽到，一隻聽到，我只聽到，你看到 miss 未啦？你未做看完啦噃？哦，應該即係自己啊，隻監視就俾 join 嘅。OK， 等陣時候，咱講家己，咱政府講就係，咱個咱較濟人無驚嘛。你若啥你誒家己本身會做好誒把，好誒嘛？來，青枝。那是你是我depends 你講下面是好啦。我想我若是有驚，我定咗我有介人啊，我係大姊有個一個後生啊，真正歹咯，伊嘛該啲生意，該伊嘛去我點解嘛未曉做半行，所以我介嘛講你可以嚟 school holidays 嚟大家咯，大家啊。
一大一禮拜啊，伊轉去我只卡電話，不教我囝安怎？伊轉來啊，會答俾我講 yes ma'am no ma'am 啊。你是咧 training 嘅啊 ，training boot camp，camp 啊，正正笨低哦，得，你似廿清知啊。IS 啊！伊囡仔咪食飯蝦米啊？食我每日咧食蝦米？伊要食披薩蝦米？伊食真好吹了，我無暑假，我講無要緊，食會是福氣。有真啊濟人啊，無物件食，你莫食，你莫佚佗，莫拍算，咱收起來，歡喜咯。啊，要去佚佗，暝點聲，我到腰無法度。啊，因為話，咱今暝暗食蝦米？我講，你食起來披薩食無了嘛？你食頭先，食了咱才夾新的來食。大乖啊！了伊 OK 啦，伊會聽啊。會聽啊，他那係做耐啊，大去香港。哦。啊，我知係咧，就咪是歹死多數卡。啊！我知多數卡死人家歹嘛。阿 John 啊，John 你未使講話歹死，你我甲你講 the best 是先啊。嗱，英國中來，你唔英國中看。嚇。你唔英國中話我有歹死哦。冇啦，你冇歹，你鹹啦，啥？我就我鹹。你就話驚咩嘅？對我歹。哦，你就話驚乜對你歹啊？嗯。就係啊，伊點暑假看 iPad 嘅嘛，所以我唔可以看 iPad 嘛。哦 ，iPad。就係啊，你就係啊，伊家己伊房間，了伊 iPad 啊，伊冚伊聲咗。5歲咗，伊會讓你關注。Smart, very smart. 咁樣人有家己 privacy 好，養5歲 privacy 嘅。OK，咱特別講下古靈兵嚟啊，古靈兵有驚啊？啊？古靈兵有驚啊？啥咧？哇，啥咧嚟講下，你若殺掉無驚，甲變做有驚嘅事情差第一隻物件啥物？情差第一隻啊！你再看下未使看垃圾戲啊！你講，你講未使看咩？你再看垃圾戲。你未使看垃圾戲，我兩個物件情差咧。你意思講，你意思是講你本地會看嘅，所生啊啥咧，所未看戲對，就地了啊。你家己啊，你無啦，有時無了個第三曲嗬，唔敢看，家己唔敢看。哦，係咪數唔敢看？哦，我阿你當嗰隻字嚟。三個伊無點正來看垃圾戲啊！嚇，係咪數？唔是，驚看了白白地條沙發白白看。你可以講係咩物件？真係無通看，你講理由啫。無啦，驚第四間出來嘛。你看個聲節出來嘛？當然有啥咧？你個個看啲嘅，個個看。哦，那曾經那時候看但係無驚愛驚看垃圾戲啊！practice new tactic。本來真嘅世界上有 condom 嘅。了 OK 了講咩物件無相咧？古靈兵，成個你個叫親先講，是你冇講。兩人白白講。所以你有啦，啥有無夠困啊？啥物件啊？可能玩數有驚啦。咩啊？應該就來無咪困咧。哦，
所以都冇清楚啦。啊，你幫好奇哦。我聽到，你幫到邊啊？少了。我哋講，你講成個馬路yang大行一個快 OK，你講你馬路出事啊，等係啦，是講馬路出事，你幫到邊啊？係啦，你幫咩？你幫聽邊好見呢哦？日嘛，你看我係古靈兵，但係伊咪是紅藤嗎？哦，紅藤，哎呀，歡迎紅藤。紅藤嚟話會唔會紅藤？啊，依個古靈兵啊，有教你鬥國幾有時開始你講。有鬥過，特別困了就是死去啊！咩鬼嘛是無驚無夠困，你時候困了就無插手啊！冇做啦下啦。紅藤。超會啦！你講話伊，咱個嚟破強頭就係，你這國驚嘅事啊，伊是成驚咧，還是有假驚嘅？啊，古靈兵，攞人啦，就人是成嘅。誒，對起不啦？哦，對起了，伊換條車嘛，唔是啊？講出來啊？過來咩？冇啦。冇啊，對起啊。啊，你我每看好啊，不是青子一個好的，青子你鹹啦，然後你安怎鹹法，你安怎加嘅呢？你咁樣 reason， 你咁樣講咧，還是？你個話你係愛加嘅呢，你未使加講，你唔愛做，你如果唔愛做，你係嘅呢個愛做，我知，because 我細漢是安尼款嘛。哦。所以就俾解講，我可以聽你有，可以聽下你效果是啊，但係是第幫助佢嘅咯。你問解講未下面就未，你解嘅啦，你未使講你唔做。我就朋友啊，伊用做咩物件啊？知道啊？食真羅，佢除了食真羅，但係伊驚咪去幫。哎呦，天公，等陣呀，攞了，後來我俾佢看掉佢咗，講免關係，可以去動。因為一動咧，一再笑啦，把佢唔揀啦。對。以後別使動掉。冇啦，你就要看掉伊啦，你袂使放掉，你就看掉伊動了啊。但是講伊句講，伊句袂曉啊，你就要爭伊啦。特別就是講伊動啦，伊手會揪對呢，你就冇驚咯。伊就知啦嘛，伊就學到面前啦嘛。Oh, some of it we try. Is yang toy kaki feel do deh kaki OA, but some of it lah, lu toy educate kai tau sing then hoi ki xiao okay, I do. Ani kan 有啦，你 explain 可以聽啦。我一個台灣嘅朋友啊，我感覺。有一部好事嘅，無上國教，佢無上學術啊，無上嘅教主啊。教學啊！我就屬緊日本啊，家己啊，係關呢度，我就屬緊，因家己啊是，因啥是朋友嘅呢？但係一個家己啊，特別就係你知嘛？係哦，啲我英國這邊啊，我諗讀冊啦，我諗教我諗係成個 friend 啊，你講，唔是現世是現世，合成是合成嘅，冇 barrier 嘅咯。我諗講啊，我諗直頭講，我諗係隨時頭是出嘅咯。伊人本是直頭出嘅，所以我人講咧，我話地本講 get 到真濟，學到真濟物件，所以又做起來嘅時啊，你寫都就係同叫我人家己食 friend 啊，我見物件人做唔掉嘅啊，一隻做淡薄白等嚟，假如講，誒，即係唔掉咧，咁啊，伊白就上嘅，你啊，你再都 get 佢啦，tension 喺度，是講有啲乜嘢電打出來啊，你假如講我嚟 tension， 我嘅話，你講嘢電打啲嘢，咁話你講得就爽啦。阿龍那是你講，那是你試驚啦。我看阿龍未驚，你那是講你有咧。我愛上，愛有驚，我有上。我屬緊啦。你會做啲誒款上面你阿格嘛？我阿格講，我做啲款，我會互伊揀家己愛嘅物件。
比如講，成日我就是啲，因為我常常聽我朋友講養飼囝嘅故事啊，因為我自己本國囡仔嘛這邊，係咯，我有一個朋友台灣人啊，伊講伊囝家特別去食飯啊，兩個人特別去食飯啊，你每件係 order 物件，伊囝知食嘅物件是蝦米咯，但係伊唔知要 order 物咯，啊你爸就講，嗱見到你愛食物件去 order，但是伊無愛 order 嘅話咧嗬，伊就免食。所以我朋友都是安尼講就，伊就免食咯。但係伊後嘅時，伊就講做冇事什麼無 order。伊嘅時候就講啊，伊唔對啦，擺到伊就計嘢啦。Of course，伊唔是上，伊唔是咩，伊就是講嗬，但係當佢都擺到冇嘢嘅話咧，當佢擺到冇嘢嘅話咧，背仔就係冇物件。家己揀家己食物件，啊無等你接落來立金正都冇物件食啦誒，伊會肯解講啊，所以伊驚家己有 order 物件。伊 order 上濟咧啊，伊每日對你講嗬，你 sure 你 order 一物件都食會了喎，伊每伊驚講哎呀食會了誒，伊 order 幾後咧啊，伊食袂了咗，伊食袂了，伊每驚應該安怎做咗？所以我感覺到安尼款互伊家己有上物件啊，即種嘅教法啊，是我家己真世界。哎呦，南西冇成安尼款，南西冇是規隻家己每件要安怎做嘅。我I think 這是較新一代，甲有安尼款嘅教法。細漢有家己 develop 家己嘅意見，家己呢個。你話當你免講成大，你就會曉講啊，蝦米是對，蝦米唔對，你家己會曉。你已經細細漢都有機會啊，做決定家己愛做物件。對啊，譬如講起隻飯啊，改成一個4、5回啊，迄種是真係奇怪嘅，我講。我留開家己寫我嘅角色了，我嘅。嚇，留開家己寫。我負責是可能過喺度。啊。我有些怎麼講？我就屬個日本人家境嘅白燈咯，因為唔是干那白布咗，有啲學堂裏面不是安尼款咗，有啲學堂裏面大人細漢記住咩？家己飼家己嘅刀頂，家己丟家己嘅食。啊，啲學堂裏面家己寫張版，我唔知講是真是假啦，特別我看啲 video 我感覺講唔是無可能嘅咯，即係真嘅，and then 伊唔只是真咯，伊個是。真好嘅物件啦，樣只 discipline 啊，所以樣只愛情戲咯，樣有開家己嘅training，家己家己來嘅啦。啊，對啊，樣會有愛情戲，我就講，但是你試下幫助試下做愛嘅話咧，拿衫係啦，接住嚟寫啊，你家己嚟寫，熟嘅啊，樣嘅覺得有。我只思考，我一只細漢就只 discipline 一個趣味，變咧有一間日本人學堂嘛，就是講變咧有機會我俾上一期。我看過一樣kindergarten 嘅啊，樣4、5歲去讀冊嘅啊，嘛是樣你知咱 kindergarten 幫只係是食一項物件無客啊，樣有樣嘅 food play 啊，樣家己行去canteen嗰邊塞嘢車塞起來樣嘅搬去食物件啦，無 canteen 嘅。了啊，嗱先生啊，坐了嗰邊。啲北京啊，看嘢冊咁樣，見那家己啊，更嘢到桌頂合起來了，夾碗夾盤啊，去對嗰個盤啊，本是合成寫好一樣嘅度。一個禮拜即5個人做，跟住即5個人做，咩就係佢哋5個人做，佢5個人做，徛了佢哋福水嗰邊，夾佢哋咳啊，佢哋腰嘅，佢哋頭頸。成個你去坐卡古啊！你可能掉，你話有你吹一節咪係啊嘛，他成個有一節咩你 production line 啊你講啊對，我看過本你看過，樣特別要有 responsibility 啦，樣特別有責任。所以你成日要 assign 你 task 入面，你要自己要做下面工課，你就要做掉你工課，然後你要輪流做咯。但係你冇啦，沙丁刀嘅時候，你比我成排啦，我丁刀才去學堂嘅時候要做咧值日生嘅事啊，一杜蘭呢。啊嗱我，你就係你做啊，你打到地尾一個人行走嘅，如果你要單人走，咁你梗係收拖卡，冇叫人卡。佢橋到頂嘅，佢橋到頂，實在跌。做咩做愛帶伊人走咧？你 before 幫我分鐘，你叫伊人做啊？我不是暑假前期嘅人嘅，我受得了嘅，我無暑假受淡薄，無受淡薄嘅。人嘅卡下邊黑大咪無受，我今日受邊一無嘅，我咁了。啊無等你我條隻嘅事啊，我係隻字無大你知唔？
哦，啊，俾我一條刷死啊！你開車咧，開車你會做安怎嘅巴？你驗啊？嚇！我唔是學你巴，我唔知。阿家咧，阿家。阿家應該唔是驗啦，因為我 actually 我只無家看到馬路見仔只隻啊，伊樣爸母成歹嘅。因為你看當今當人大一邊嘅囝無生濟，無啥煩惱嘛，樣一個嘛，咱正常一個兩個，所以可能馬路嘅環境較好，咱會互伊樣較濟盡量去好，變較少成歹囡仔去啊，所以我看了其他未看。當今安尼個 pattern 相加10年前嘅中國。10年前嘅中國本是相加當今嘅意思咯，就樣相。就是樣性格咁啊，小鬼混嘅，伊愛蝦米何米，安尼款感覺無好啦。無啦，我所講是話我是白咯，係啦，是啦。我負責可能我負責可能大嘅時啊，我本是哎呦，你知我6歲 start， 我5歲安尼講我就 start 家己洗碗洗鞋，家己搣家己嘅，啊你學堂鞋。我早知我咪做，你知喎。我去小我因為我是可能過嘅嘛，人學女啊學過，了伊人教我洗鞋的，了伊問我的，你也要洗鞋哦？我講我你無該跳到對女啊！我把你買2蚊俾家己洗家己。你無該跳女到對啊！你個講來洗鞋5塊。問題是伊人教我洗，所以啊，我你睇我你看啊，我本是家己變做書去，因為你聽到安尼款嘅物件啊。阿兜伊甲你講會曉洗盤碗，會曉洗衫，我講未曉，未曉，人會曉。所以你講遮濟啊，你做安尼款遮濟安尼款會pattern出來啊。所以你變做書，人甲你講你曉做安尼款，你甲我做者，我講我未曉。就是我是賣做呢，因為你做啊，所變你做去咯。問題是伊人做嘅，了伊人每會曉做，你講你會曉嘛？你去做咯，你做啊，咪所你做，逐禮拜本時你做。tapi belajar ke lu nasi bo ah lu entai. Tengah wai pa tapai ah kat wai ko lang tapai ti me wai pa kong i xiao giam ka wa lang. Tapi wai pa tu i hian tia kong nya. Jina si guai, wana si boka ilang au chung si ilang tua hana hong gua lang ka sa chinja check up. 對。就是後背嘅位，就是做咩事我講咯，咁後天我講，我直接買我嘅囝，甲了黏掉我袂使互伊放掉伊，但是講我會準我這人去互人對掉我，所以我甲有互人有較secure安全感啊。我 feel 到這個本是好，本是 neutral 嘅，若是講我放伊去外口，因為你本上啊，你講到後尾。本時你會想到對嘛？你要教到對伊會想，你會驚會知講你後尾你頭前做嘅物件喺度。我古早我甚至我來英國嘅時候，因為我到嘅嘛，我7歲我6歲啊，我6、7歲我 actually 我5歲我媽就走啦。我係爸冇啲，特別我係爸是禮拜時 weekend 過來帶我對去伊嘅位啦。然後我是1到6是本是帶你安迪過我嘅。這是到邊嚟啊？我係馬州啊，10幾年後啊，我來正英國啊，我頭前呢啲年我講喺馬無話講嘅。話講，我爸本是無話講嘅，因為我爸我馬去啊6年過後，我爸本對條去啊，所以我就 from 我嗰啲時啲加人波人講嘅。我2年級讀了我3年級嘅時，我喺邊度去過？我插班有多啲愛談會，等啲成績上卡。大家我講下邊，話了個來個英國這邊啊，下邊嘅點寫我係媽我係爸是無啲。所以我下邊是家己來嘅，就喊咪鬼家己來啊！但是但是我問條會啊，你若是講啊，你可能話講你偷摕物件，แล้ว你要安怎？你要認還是唔認？佢都做啦，冇做就嗰時冇錢嘛，特別當經濟事件嗰時跳樓嘅咯。而家都死啊嘛，
你死啊！啊，打有虾米物件拍无就是你啊，对啊，唔是你做嘅，真係未使錢就對誒。本是想，那是講你有做啦，我本想到對，那是講你有做啦，你本是未使錢。如果你變主書去啊，你未使，你 independent 是安怎來？哦，你個結法，我知你講咩？你變做成個你自己，你自己特別保護你自己。啊，所以你 protect 你自己，你冇 protect 你咁樣安怎？對，但係你講對，但是講你冇白冇到身邊嚟講嚇，你要住個，你個要自己照顧自己啊，所以你變做你講嘅成個變做住書去，你做物件，嗰陣是為了你要 protect 你白刀啊呢。看自己條擺頭正正嘅。Fend for yourself 啊，冇事講。啊 ，so when one from Penang 我嚟到英國嘅頭一年嘅時啊，頭一年第二年我教我爸媽冇話講，打節亂嘅。因為做咩事咧？我係嘛講 A， 我做 B。對啦，你就細漢嘅時你都冇佢哋機會，冇佢哋感情。我冇插手是係咪啦？因為都我係爸我係媽我都冇插手。所以你咪就係講，你若是講你幫你囝去外國啊，是你家己走去外國，你有離開過一個點聲，你要會 accept 到對。你驚下頭一年你多你特別可以點聲，所以亂嘅打節呢？我就是安尼意思咯。所以咱學到隻物件，咱把它整幾個炒到是袂使白白食嘅。冇，當佢會使啊！你特別盡量你，對頭一年。你盡量你，你翕掉盡量你，你搖啦，你看你食唔食？誒，咱講到食物件，後佢都講到啲食。嚇咩？講到啲食，我講你飼囝啦，嚇，你按解愛食蝦米物件，攏按怎教？上個講有一囡仔較就是較經濟啊嘛，咪食東咪食西，攏按怎教來講？哎呦，我係媽教我唔食豆嘅喎。嚇！你嘛叫你買食豆嘅啊？無，我係媽無食，我就對咗伊無食，我家己覺得無好食。冇 ，actually sometimes 是你 parents project 嘅，你那是伊人成講，哎呦，我買食，你變咗，哎呦，你看到你即個model 啊，我係小弟咧，伊就講媽咪，我愛食，你無事甲食迄個菜，伊細漢嘅時。小甲伊款就對啊，就是要甲伊款。無人甲伊請，人本是安尼。你人哪啥？那我未清知。清知那個。清知那個囝叫伊特別要食，成個特別要食菜啊，你看咩啊？兩隻雞。係咪啊？兩隻雞見得食物件啦。你隻囝見得食個經濟嘛嚇？你小學你過嚟講兩隻個。我講。lúc cái răng là gì bố suka sang á bố suka chả chài chi thô cái con có su cái con chài gì ăn chua lo hỏi răng hoàng hi lâu chua chả lo cha cho nên màว่าkỳ hắc của anh có tiếng xe hả lúc ai hỏi chả gu lên à hay yo chả ao gu lên àถูก啊ที่จำจริงค่ะแกจ้าของก็สุกอีละของลูกขวาเลยเจกูเล้งอ่ะสังกัดอิ่มจุยเนี่ยแล้วชุดยีเท้าหอยก็อิ่มจุยจีโลลูกโซแล้วกูเล้งจีโลแล้วถ้าโบอิ่มจุยของก็สุกเนี่ยว่าน่ะ就一年嘛是这哎有一人那是无欢喜做我做成七套一樣歡喜流咗，แล้วยัง無想，係咧唔是我無暑假嘅物件，可以七套咧暑假咧唔是學咯。哇！頂到細漢嘅時，唔知唔是我無暑假食嘅物件，等於老啊人食哦。有，無暑假食Aubergine嘅，當時我看到Aubergine，我個人會笑嘅。Aubergine是橋係橋，我想暑假食咯。我看到Aubergine啊，我就看到那是講你 menu 有啊，我直接要去點啦。阿龍，你點樣講？飼囝第二件咧，唔是介意係咩物件？我咁講，number one 啊，第二件物件是你應該嘅物件，你袂使無做到。你大家袂做到，你做袂到嘅話咧，嗬，你就要講互伊聽，你就要解釋互伊聽，按照你做袂到，你袂使一嘢啊，你當無事人啊，賣家講起也袂使嘅。
我有支持人咁講。你就咩？你就咩？我再見啦，哦。你見啦，你兩集係咪你比賽演嘅？你講，你 try。啊，你可以制。有時我有一隻睇你演咗做未掉，你就俾解釋我聽。好似下面咁是干那演嘢咯，好似下面件事你未使解講片喎。嚇，就是這裡咯，你演物件你未使無掉掉咯。無掉咧是偏華語咯。話是講，當今我想，你知道我對於我啲馬來西亞話安尼一個月啊，我教我標誌伊我哋後生啊，查我個後生。我你知伊嘛出去買物件啦，去做物件，然後也袂轉來啊。然後我講啊，等下你嘛當金就轉來啊。我知伊嘛轉來，我甲伊講當金轉來，都伊相信。我就甲伊講下面講。因為我有影無暑假老囡仔係啦。你甲伊講哎呀，唔是干那演呀，唔是干那講你嘛轉來啊，伊袂實好啊，伊唔知伊。但是講你請也找袂到嘛？你就俾騙你。我本是等你困了，才會出題嘅嘛，無乜你做。我講聽過另外一種就是，你囡仔你講嘅物件啦，無插你是陪講，還是你真心有心講，係咪？伊人take it as 真啦，所以你袂使騙人。你袂使講啊，當金嘛好咯，你請伊好啊，你袂使甲伊講啊，你嘛當金轉來。啊，不對啦。有咯，你等你去外口。你成日講，你嘛你嘛給我8點鐘就對來啊！我甲伊講，真正 exact 你嘅點聲啦，因為我嘅標誌甲我講啦，我當今次點聲我出去你甲我看掉一樣，我等下就對來去做淡薄 paperwork 嘅物件。所以我再講伊要做 serious 嘅物件，所以我 explain 緊啦，我講你嘛去做 paperwork 嘅物件，所以就 serious 嘅物件。我甲伊講緊了啊！你就教囡仔看時政嗰下時。你三下都請嘅，點解等無三就死啊！哈！你唔是印尼嗎？我無印尼，我甲伊講騙話咯，當今。我甲伊講伊做 paperwork，你甲伊講伊去買三下都請。比賽呢？這裡比賽咯。當佢伊嘛對那了，我伊問佢，媽咪我衫呢？哎呦，我 instinct 上尾妹阿龍就係伊大漢嘅話，伊看到你一個甲伊親情啦，唔是甲伊親情啦，伊豆豆看到你話伊會閃淚啦。阿龍，大講變話。阿龍，我上尾妹。你安尼見到 build up，你安怎講啊 commitment 啊，我你講阿豆。阿龍，你有家己 personal 嘅係咩物件？上個講，你家己 personal experience affect 你一個 opinion。應該是有咯，因為我細個陣時我冇爸母講嘛，我有爸母，但係又唔是冇講話本，但係我家人冇錢咯。係咯，我個看到我身邊有真濟朋友啊，真係成日見啊，成家誒大細聲加爸母加講媽講話呀，誒話。阿媽叫阿媽講我覺得講買啦嘛，覺得講買咧嘛。我感覺我細漢嘅陣時，我是無人講呢種，我甲我媽講我是袂使呢講呢，特別當見面見啊，覺得無看重呢啲物件嘅了。所以我講講，若是講咱會做淡薄物件去改變呢個事實嘅話咧，我希望要咱家己做起咯。所以我無可能叫全世界嘅咧見啊嘛。所以我會叫嘅就是我叫一個，但是講白得我飼一個見啊，我叫領養一個見啊嘅話咧，我就會好好改咯。就是像個，我就告訴我朋友啊，伊有當時換斷厝了啊，伊無說甲伊無講嘅時候，特別伊會緊張，特別打電話甲伊囝講者，伊講今日爸爸10點半轉到厝了，講故事我都聽，伊本無講故事本啦，伊講10點半轉到厝啦，伊未赴10點半轉厝咧，伊頭一個要 call 嘅就是伊囝嘅，佢是要 personally 甲伊囝講電話喎，講今日爸爸10點半未轉來。又冇伊見啦誒賣解講話嘢就咁，兩手先冇講啦嚇，伊就講你冷話嚇 ，abandon 話嚇。阿涵咧，阿涵咪做嘛？阿涵有咧做嘛 instinct 哦？到？唔知啊，見啦真驚我咧。見啦只驚你係咪數咧？唔知咧，呢個細下嘅 baby 啊，看到我係樣走嘅喎。你喊啦，你喊，
一定要去梅树湖，一定要去梅樹湖者咯。因為點解看到垃圾物件啊？呀，我叻衰，我是垃圾物件啦，我看。有垃圾物件對你，你知道垃圾物件對你咯。我見到驚，看到我就好嘅咧。有人實醒先呢，就我哥啊，你看我哥教我兩人啦，我真有見到人，我哥冇見到人嘅咋。我冇見到人，但伊人大漢了就會教我來佚佗啦，但1歲到3歲伊人真驚。我有啊，你有咩？隨我啊，一陣就會隨我。你見到人啊？你見到你大見到嘛？你見到屁？我冇學，我做工我嗰條，我有時我 direct 我是做 video 嘅嘛，所以我特別 direct 見到嘅咋，細漢見到有時會睇物件，所以我冇學，我特別。有當時你只穿滿咧嗬，你就俾夾夾啊，夾鐵頭啊，可能真冷嘅做，冇你別見你只腳啦，就變惡就係直頭，哇，好啊埋啊！誒就穿我同你講我 direct 見啦 ，direct 見啦個 casting 啦，你俾 audition 見啦時，哦喲，我有時我看一集我看個60 can 80 can 見啦，你就吹，咪勁就 can 見啦。好強哦！哎呀，我 at the end of the day 我攰住就早起9點看到下晡係咪？你其實有 Q 嘢哦，你面對其實有 Q 嘢哦。我面冇 Q 啊，我攰人叫佢。你特你食10幾點鐘，你面乜事就俾解人笑。啊，就是你 audition 時你個冇法，你成日喊啦 ，hi bye thank you。一邊我直頭就一直佢啊，一直佢啊。攞少少來，嘅呢嘅事哦。I think Gina ilang sense your you know your even though John 啊，你 even though 你調啲entertain 樣啊，伊樣本就係講你是調啲嘅，伊樣本冇 show。特別我 professional 啦，我就唔知。professional， 你唔是講你冇。authentic 你就話你 spend time 嘅嗰陣時，特別你特別在其實你特別 reserve 你嘅 energy for next kid because 你 let's say 講我一節入面啊，我安尼借 energy 啊，我學伊人會見啦嚇，我袂使透過 can 用個了出嚟佢咧我袂啊嘛，所以我特別燒掉，所以我解啊 OK 隻句啊 OK 我不就出了就去了，我啊變我啊。然後我 reserve 我 energy， 所以第2 can 第10 can 第30 can 接來時，我個會有嘅 energy。哎呦，教你人講啊，我19歲時啊，我做一個 on call 嘅 substitute teacher for 小學，對人小學。哎呦，慘㗎，哎呦。做咩事講？放西班牙。冇放西班牙就爬來爬去啦，殺來殺去啦，爬來爬去啦。然後我一日啊，我就真起哄啊，我就講，你們啊，再跟我吵的話，就給我罰抄寫200次。那我是代課的嘛，我袂使拍伊人的嘛。我就起穿咯，我袂使講喎。我就愛學伊人嘛，我就叫人抄寫咯。我會聽 Miss Henny 的話，我會聽 Miss Henny 的話200擺啊！我學咗 complain 都滯哦。你使當劍啊，做善事自然艱苦嘅咯。係咯。大寶佢又批示啊，佢又成樣嘅哦。整兩禮拜啊，邊咧有一個 case 嘛，唔使諗滯哦。我感覺叫出報紙是唔是？嚇，出報紙嚟條。講下你阿龍講，阿咪數。講阿龍先。我先講下，出報紙有一個先生，伊拍學生嘛，拍學生咧，伊學生佢手有，就是唔知有幾條痕啊，爸母學媽媽看到嘛，伊嘛做下咩物件，我唔知啦。特別伊告訴咧，到尾是先生要訂報紙，甲伊嘛尋伊手話 apologize 咗，講白刀，就是講伊黐嗰面痕啊。冇唔是，特別我就會我看咧一片啊，我想起啊。細漢咁聲，我馬上我叫學燈啊，一直叫實在跑啊喺度。對。你冇聽話拍伊啦，當佢咩病冇未晒你看你咯，你冇相信我有一個學生冇相信拍咗一隻啊，我講講王正誒，裏面不是成個王正做教而家跳舞唱怪，一般裏面有一個學生甲伊上命咧啊，下一隻啊，一對鬥可以馬聽，講邊嚟得來往回的。I mean。有相當嘅物件，我感覺講，囡仔甲囡仔相拍是真平常嘅物件嚟嘅，伊無講拍佢就傷咗，直接佢上命咧啊，殺一隻啊，伊去打好伊馬聽啦，伊馬上 complain 咧都好旺嘅。
我有拄過人看到人本了。actually 你佢有誠意啊！OK，你想你講嗰時，我啲想學我 enjoy 啦。特別我只成，我係仔啊！我係冇。哎呦，我只成嘅，我早起冇你講聽咗成嘅呢。我早起嗬，一隻鳥一鳥嚟嘛，一隻鳥。一隻鳥我講聽，一早起啊，伊早起食一頓，下晡一頓，暗暝一頓啊。伊早起是要食時哦，伊差唔多未醒時，伊就要5點幾或者6點幾就要熬我醒咋。伊即要做咩較小，有時伊行來咧，就喺你邊啊，你邊咧，那時行過去你桌頂，因為桌頂邊啊會好啊，去背物件，但實在話桌頂有物件，去背คลักอันนี้รู้ล่ะคลักเลยไล่ขวารู้แล้วจะไปคลักอ้อมีกันแล้วว่า當時ว่าคุณอาจิตแล้วว่าตัวว่าไม่ได้เนี่ยจะไปไอคุณนะว่าจะเขา行咧走卡行落樓卡就走就撞咗แล้ว就每ว่า走卡就每我計冚起來那時因為冇瞓覺咗แล้ว一邊嚟錯啦嘛但係在啊第幾節就買落嚟啦伊第二日到底你每等你看我落一半樓梯嘅個落，然後今日即早起咧，我是想講 ，because 日本老啊嘛，10歲啊，10幾歲啊，我講哎呦死我老，我特別成日 treasure every moment，所以我是早起亂玩。你要做這裡係咪？你要 care for 伊啊？對。是啊，我是想講，哎呦，我唔是想講老人，因為成驚呢，是講我是想到講，哎呦我。because 你有 pet 嘅人嚇，你當時你 sleep pet 咧時，你想講，哎呦，你 wish 成日講，我特別就想講，我不單那是伊無意思，我特別想講，伊早起5點幾6點時，我 expect 我是希望伊會來亂玩咧，還是你在裏面不要講咩？所以我就想啊，早起是 OK 啦，去飼料啦，你話實在成嘅，問講成啊，伊講伊馬來嘅事啊，我係爸個馬來嘅事，可較成啊，哎呦！because 要聽就，要聽你我講係媽媽哇我知嘅就，我係媽加我係爸，哎呦，伊真係搞，你讓成嘢嚇，伊個較知咋，伊隻愛食嘅嚇，伊無來叫我啦，就我爸媽有電視，伊是走去找我爸嘅，伊就走去找阿公。就南媽講到對啊，伊講係你合成嘅係你物件。我講話對啊，你講 parents 同今日變了真係濟，成隻囡仔了做咗 education 無好去掉。我講 education 無好啦，是先生是做先生。而家係啲學人誒某個寫批來啦。佢呢是另外一個 point 啊，我想被 point 到對同今 education 這邊啊，呢幾十年啦，本冇咪變咗。根本冇變。冇變咗，馬來西亞冇變咗咯。馬來西亞做變到慘㗎啦。你要想看，唔是干啊，一邊嘅effective 嘅咯，唔是干啊一邊做掉嘅呢，唔是干啊北部嗰邊嘅，正合成吧，正education 這邊啊，教育這邊啊，本是南部。係你是把你話題啊嘛，定住人講過啊 ，education，我會講到啲嘢啊，會講到啲one side，咱到厝內未使，唔是一頓嘅使，會講到詞件，係咩物聲嚟？我 email，我想幾件，我想你件，辣醬雞啊。你做爸是安怎爸？哇！阿媽講啊，未使撈伊，未使。你鹹冇呢？我未鹹，我係 treat 我係驚成個 friend 啊。朋友呢？冇 barrier。我覺得我都未鹹嘅。你未鹹咩？我哪時你會？因為我唔知。我哪時你會？我學咗呢項物件，我學咗這項物件，唔是我有驚，唔是我看到別人我會驚，安尼講我是啲學堂為我學到。我頭先講到對啊，我人馬來西亞讀出來，到這邊讀出來無相，所以我 feel 到嘅物件，所以我也安尼講嘅物件 apply 啲我達到我有驚嘅。特別啊，你若啥做
做爸母是真正坎坷的事。係啦，坎坷嘅啦。哇，真正坎坷。Because 你無插，你做安怎麼好？你特別有時成個大媽咧，台灣媽媽講嘅，你夾人尾advice 安怎家境啊？咱當聽咱 today show 就知啊嘛。你就話，不然聽是無上人 opinion 就是伊家境個無上，你是應該家己辦法咧是啊。所以只坎坷啊，你唔使做蝦米物件好，你冇人講你做唔到嘅。有你講嘅啦。畢竟是我家己講，我早起來遲幾點呢嚇，係立咪。你人飼囝嘅 boundary 是蝦米咧？若是嚟出去啊，暝啊，啉酒啊，食藥啊，有你人嘅 boundary 是蝦米？若是你人飼囝。啊，喊無喊啉酒啊？啊，不，我若啥 ？OK， 咱講先。啊。我若啥無咧？尤其是細漢嘅時間，係你無係一種誒 single life 嘅freedom 咩是？自由，無咧。咱無人講，無人有驚輸掉。來，無我，你咧？你家己誒？我家己吼到當今下本無講會使出夜街嘅，你知？真少啊！你是講嘅呢？你是講你我想講你家己做爸母嘅人嚟出去 social 嘅人，你是講你厝人啊 ？OK， 明白。我當今較用了啦，舊年個淡薄。你幾歲今年？25歲。我若啥咧 ，maybe。特別你看個人嘅咯，看追，你誒爸母其實會看到你開始會做迄個成個較有責任嘅物件，較 responsible。你看你其實 trust 你無咯？看你可以 trust 你無 ？Zero since day one 。可以 trust 你無咯？特別 trust 也看 common， 你特別 earn 你 trust 無啦。不 trust 甲關心無相，就我嘅 parents 是小我了。啊，小。唔是講伊無相信我啊。Nothing wrong about that。小。我是妹呢。哇！哎喲，唔知咯，看 call 咯，我看我是小，我驚我是80歲，我甲放走。180歲啊！我甲放我本是只小嘅事。特別你無可以去疼掉啊！你無可以去學掉伊袂大漢。特別所以我是 instinctively 嚇，我袂成個永遠不該讓保護人。特別我再講，就是我無可以幫家己去學啊，伊袂靠我嘛，所以我不到死嘅時，伊咪是袂 make decision 咯。所以我感覺要較細漢嘅時去學。人古早人常聽到人講啊，你家住拍拖啊，但係無事㗎啊，然後 stop 伊幾個問題㗎，你查某差嘛，嗰時買架你打包俾差。我個咧嗬都真好咗，我係表嫂弟咧，伊有捌過一個查某，我較無事㗎伊啦，因為伊較歹死嘅款嘅，特別我個無去 stop 伊嘅咯，我個可以去愛伊。第一件事，伊會去對處對曬咧，可以去愛伊，可以去甲伊拍拖，可以去拔刀，可以去做傷，伊個無關嘅。特別伊個來再講一項物件呢，若是我驚甲伊分開了，我驚極先話咧 ，I will be there for him。哦。你睇一個 point 呢，伊迄個查某落牌分好啦。第二件事我驚歡喜啊嘛，我驚甲伊特別當時，我驚無感覺到伊互伊鬧 ，it's okay。所以我講，我袂使去 interfere 的，因為唔是我嘅。唔是我生活，唔是我 life 嚟，所以以後我表嫂弟去舞，去甲伊佚佗，去甲伊拍拖，特別夾尾查某是老二嘅，查某是無好嘅。係咯，我個即係學一個 idea 講，發生係咪數本好，你對處媽媽有啲嘅。哦。I will be there for you. That's all. That's all. 因為我讀大學嘅時啊，
有等真濟 international student 咯，是規個 Indian subcontinent 嘅人本看到嘅，Sri Lankan 啦、Mauritian 啦、印度嘅人啦，我係把真驚哦。伊是驚個無人有，然後我嘅 best friend 嗬，一個是 Singapore 嘅 Punjabi， 一個是 Malaysia 嘅嘅啊，然後伊見到愛個炒。啊，是啊，我係把就學我幾個 guideline， 袂使見啊，袂使無視，袂使學，袂使學。你講佢出來會爆頭啊，傻死啊！是啦，好彩啊！我覺得我是菲律賓人。好彩 ，actually 真係坎坷咯，我 feel 到，咱個阿伯教佢哋地步個，咱個 still 有佢哋。咱 society still 有迄個，特別啊，我感覺到那是阿韓的迄個 generation 起啊，你都無插嘅啊，是啊，對唔對？我少暑假讀吧了。誒，特別你暑假掉，你只暑假嘅人咧，還是有可能對 sacrifice 較濟啊？我唔知，錯大家嚟試。特別我回一個啦，即係是講同埋 off topic， 但是講有自己啦，你有影你愛就一條，特別伊無關你是食無食，迄個是你家己代志。你拄到遐尼人嘅話，你就無驚啦嘛。因為我有拄過，我朋友是伊本是教人教混啊，特別伊翁無插管伊嘅，嗰 it's up to you，你自家，because伊翁家己本唔是講自啊，嚇，伊是講伊本攞嘅嚇。我有拄過遐尼人揾嘅。是哦。特別我rasa 係一種係你是 at least 同見話啦，我rasa 係你 eventually 無人會係個問題會較少去啊。成日同見你看 US 咪是成日聽到咱同見成日我看到對啦，咱馬來西亞人 especially 咱成日看係當人看係皮膚較淡色嘅人成日較low class 呢？แล้ว我嚟邊我知 because 你只到比較，甚至 still 有個啦，特別伊already 比較馬來西亞嚟講停差就濟啦。所以當今成個 interracial 嘅 couple 就變做真正普通真 common 去啊。就變做無你無迄個 stick 無安尼濟 stigma 啦，你有迄個寫安尼唔是寫迄個有特別起碼間有個人 still 有成個咧。les extremists les white supremacists 樣個有個，特別你無特別係還是個時候還是看到當人唔是成個咧超正啊嘛，對樣嚟講啊 ，Asian 啊 ，because 樣白是 supreme 嘛，了成個有個人特別馬來西亞是當人看，哎呦，如果是當人啊，我較 supreme 過你個領啊，哦，but eventually in time 啊，我是應該是。係你較少嘅 ，because 我當然我看到只隻，因為我嘅 generation 都 already 有成個 interracial couple 啦，特別本是就 go through some struggle 對唔對？誒，把這個 topic 啊 ，interracial couple。喂 ，John， what you 啊？我咪是 啊，嚟講，嚟。就我個這裡 Muslim 嘅，我係 engage 啊。啊 ，OK， because 我人到國都叫嘛，呢到 England อันนี้講大，อันนี้อัน怎講啊？大澳大澳真係了。了哦，到伊特啲應該大啦。了，特別伊是馬來西亞人喎呐。伊是馬來西亞人，所以像我無看 OK， 伊是蝦米 religion， 你都無啊嘛。你看人。then 問題我教我爸母講嘅是，伊查某嘅 father 講，you sure 你 parents OK 無？我留聲咯。你我教伊人 ，then on the day 我教人講嘅是，佢教我爸母教我講一句啦，你是講你教伊。Mary 嘅時咧，都唔是我人會驚。Oh my god! Yeah. Ouch! Because technically it's true 你知哦 ，because 你袂使去拜伊人哦。了你若是有蝦米事啦，
路的人唔是伊人嘅，你知哦 ，because 我人嘅 government 啊，成個 if like you're Chinese Muslim but you have to have your grave in a Muslim cemetery whatever， 你看你屍體都唔係你嘅喎。我咪買檔咪出師咯。我就奇怪，你記得我話搞人啊？新加坡點會大起大落？邊個大律師啊？哇 ，OK， 你嗰陣時話一刀年嘛，啊，我是未 imagine 嗰陣時講有一日我試過一個雲南又好，另外又好，冇上 religion 嘅。雲南嗱個嚴重啊，冇得未必阿邊 Muslim 啦。especially 到 Malaysia， especially Malaysia， 係啦，我係病冇講以前我做嘢，我咁我就 what the fuck？ 係啦，我屬有路嘅 support， 你唔使路喺講我講我嘅 hello。我咁我真奇怪咯。我就我真係試咗時候，我去，你都係 marry 嘅時候，你都係去入 course 你就有。嚇，我是 Catholic， 我知。你在入 course 啊 ，Muslim 是係咩啊 ，Quran 是係咩都係去咗。我好彩我嘅成績咧是本是一個 Chinese Muslim convert 嚟啊。哦。then 依家 practical 淡薄，伊唔是。這是到 UK 啊？到 UK 還是到？冇到 KL。哦 ，Malaysia，OK。對 KL，UK 嘛，我誒對 KL 嘛。哦。UK 真少誒。哇！所以你按照咧，你 feel 到，你感覺到你咪是只失望咯。I mean，你只坎坷做，你感覺到你就搬落邊，對爸母一邊了，你boss 還是你 girlfriend 一邊？係咯，對，咪都我本是想every angle 都係想出來咯。Number one， 你當係想你驚是變Bumi Putra 是安怎？That's number one. Number two, then legal side 咗 ，legal 是真係 complicated because 是講你是成個你 asset 你講你冇嘢啊，你 asset 是搬去你 Muslim 嘅勢咗，你冇得搬，誒，這個是Malaysia 嘅 law 嚟，係就是。Malaysia 嘅 law。then 是講你 family 冇咧。伊是分俾你像一個 community Muslim 嘅 community 咗。所以你自己冇談咧。伊是冇攞這個。但冇拗辦就冇啦。but 伊像zakat 你看咗。so 按照本咧，伊 legal 是想要 protect 嘅 community 嘅。是。so but there's a way 啦。before that 咧，都做 view 嚟講。做下咩？你 view？對，你都係做真嘅 strong 嘅 view。對，你 before 你都做到就 OK 咯，你 protect 掉咯。對，你都係做 very strong 嘅 ，and then there's a few clauses 啦，你都係用 different type of 像family act nothing to do with religion 啊，你都係用 different 嘅 act 嚟 counter 伊咯，對 counter。哇 ，interesting。OK， 咱們小打特別 interesting。maybe 不只咱講佢 interracial topic 啊 ，because 我們是 interracial topic。我們是。你給你講完啦，你趙人。OK， 反正咱講啦，即係你快咧，特別夾邊度是特別走去啊台灣媽媽咯，了解內裏上聲。呢部學的名講，แล้วก็青枝咯，青枝啊，你咪佢講啊，咱講數紅件啊，另外一個 topic。就俾針我去困啊！我到底走玩咧數紅件 topic 後，你問我走去困啊？要阿準家陣講數紅件性嘅。嚇？你講頭先 topic 數紅件啊嘛？講素抄喎。嚇？係咩抄？會使講埋素抄嘅。會使。哇，素有。我做咗啲響喎，熟噶啦，意思講近字啊咧，會使噶啦，實講。近字是鴉片，嗰是 marijuana。marijuana。近字是 marijuana 嚇。鴉片，我未講鴉片，本鴉片係咩？鴉片嚇，對。OK， 等，青枝
掉 stroke 掉 stroke 啊，青子哈？你 next episode 是幾啊？冇 next episode 我話去送機嘛，青子嘛，咪講嘛，送機了佢被困在點半山地嘛在。prioritize for 我青子啦，海邊啦，特別冇啦。感謝咯。唔是青子啊，貴那人講啊，貴那人好。貴咩？等陣。我冇聽講了。嚇？就你冇聽講啊？你咪講。我都俾氣。你咪講貴聲啊？冇啦。我都當佢咪出了。哦。哎呀！不要叫我慢慢講，我看咩出，看咩出。出那個對嚟係咪？不要叫你食乜都係，等我講 Western food 個可能個。OK。OK。貴講啊未？阿妹哥，我等陣講就 switch 咯，可能講了出嚟時陣講了送機講。啊？哦，已經。OK， 感謝各位聽眾，即係禮拜收聽台灣媽媽青子蘑蘑菇阿龍阿涵大沙卡，拜拜。灰車藍藍，拜拜。布拉珍雞，個有淡仔走去啊個別店咩啊？個別冰加古靈冰。kopi bake 個冇 kopi bake 個古靈冰個硬藤。嘅感謝各位聽眾收聽，下禮拜再見，拜拜。